안 뜯은 거 거래하는 거지? 뿌! 응! 전 이거요! 브랜드 이베스 오뚜기! 어! 나도 이거 있는데! 안 뜯은 거! 여기 있지! 뿌! 좋습니다! 승인! 저도 승인! 승인! 어! 뭐가 나올지? 제발 백설공주! 왜냐고? 백설아 누나니까! 캐캐캐! 어? 뭐야? 이건 그냥 초코잖아? 초코 있는데? 망했어! 초코 두 갠데! 양갈래 누나 뭐 넣었어? 나? 아직 안 뜯었는데? 나는 아무거나 나와라! 백설공주 초코다 뿌! 뭐야! 내가 갖고 있던 게 백설공주 초코였잖아! 아! 이거 이쁘다! 내꺼다! 내꺼! 뿌! 아! 내꺼 돌려줘! 하! 찬! 야! 이거 랜덤으로 거래했잖아! 안 되지! 안 돼! 뿌! 그러면! 그 백설공주 초코 걸고! 거래! 이걸 걸고? 그래! 흠! 프레즈 사장님이랑 웰크! 이거 걸고 어때? 얘가 요새 시세를 모르네! 이 백설, 초코 오뚜기 같으면 매우 레버템으로써 오뚜기 5개로도 부족하다구! 다섯 개 자 있는 오뚜기 다 내놔 진짜 됐지 응 그래 승인 가자 너무 귀여워 난 오뚜기 부자다 에이 솔아 초코 내가 누나 다른거 다 버리고 누나 살렸어 다음은 이거요 풍선권부는 아기 오 저거 귀여운데 나도 신상 있지요 풍선권부는 오 귀엽네 승인 나도 승인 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 오 뿌 뿌 뿌 귀여워 아 귀엽다 깨깨깨 어 누나 이거 뭔가 잘못된거 같은데 어 그럴 리가 없는데 뿌 뭐야 누나 왜 이상한걸래 누나 이거 사기말랑이 거래야 사기말랑이 사기말랑이 알겠어 알겠어 너 이거 가져 저게 뿌 자 너 이거 가져 됐지 이거 가지면 됐지 망가진거 주고 내 오뚜기 다 뺏고 힝 남빠숨 힝 흠 뽕이다 뿌 방금 방금 뿌 뿌 그래도 우리 살아도 누나 지켰다 캐캐캐 힝 오예 다 내꺼다 내꺼 뿌 헤헤 안녕하세요 어 6학년이다 어이 안갈래 누나 채권도 한번 갈래 안갈래 야 너 죽을래 뿌 갈래 안갈래 하지말라고 뿌 아하 어 이건 말랑이 거래 응 말랑이 거래판 아까 오리온이랑 했어 너도 거래할래 뿌 아 거래 저는 이거요 거래하실 거 있나요 불빛나는 문어 그럼 나는 이거 나는 그럼 이거 오 나 이거 좋은데 그럼 승인 승인 좋아 승인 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 예 좋아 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 뿌 좋아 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 다 누르고 조심스럽게 다 누르고 한 번에 하는 희열을 느낀다 하나 둘 셋 뿌 아 아 아 어 저 다음은 이거요 인어공주 뿌 그럼 나는 이거 그럼 나는 이거 응? 추가해주세요 추가 추.. 추가? 나 추가할 거 없는데 뭐야 더 없어? 없어 그럼 취소해야지 취.. 어 너 그거 뭐야? 뭐가 초록띠 내 초록띠 초록띠랑 거래해 그럼 내 장난감 다 줄 수 있어 뿌 장난감 다? 어 나 지금 두번째 신사 못 넘어가고 있단 말이야 뿌 아 그래? 품새 순서를 못 외우겠어 뿌 품새 순서 어렵지 그럼 음 여기 어 내가 그토록 원하던 초록띠다 너 원하는 거 다 줄게 뿌 이것도 갖고 이것도 갖고 이것도 갖고 이것도 갖고 너 다 가져 뿌 와 이거 다 내가 가져도 돼 물론이지 난 승인 나도 승인 승인 헤헤 다 가져 뿌 으아 난 이제 초록띠다 뿌 뿌 초록띠 뿌 나도 이제 초록띠란 말이야 전체 철학 인사 필요 바로 앞쪽에 준비 엎청이 시작 엎청이 시작 아 아 아 아 아 아 셋 아 아 아 아 네네 아 아 아 아 바로 양갈래 앞으로 네 저요? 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 갈래 앞으로 갈래 안 갈래? 아 그걸로 놀리지 말라고요 관장님 뿌 하하 그래 갈래 원래 띠가 초록띠였나? 도랑이 아니었나? 아 그게 네 네 학년이랑 거래했어요 뿌 너희들 태꽁도가 장난이여 앗 띠를 감히 바꿔 아 죄송합니다 다음부터 어떠한 일이 있더라도 띠는 거래하지 않는다 넷 띠 띠 양갈래 육한 년한테 다시 띠 돌려주고 네? 제가 얼마나 비싸게 주고 샀는데 제 오뚜기 다 날렸단 말이오? 어서 흐흐흐흐 이 이 백걸로 정해서 오뚜기 거래하기 대 실패 뿌 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 산